ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ތަގުރީރު ދެވޭ ކަހަލަ ގޮތެއް މީގަ ވުން ވަރަށް މުހިއްމު. އެގޮތުން ދީނީ ނަސޭހަތް ދިނުމަށްޓަކާ އިލްމުވެރިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ދުރުވެ، އެ ތަގުރީރުތައް ދެވޭ ކަމަށް ވަންޏާމު ވަރަށް ބޮޑަށް ރަނގަޅުވާނެ ކަމަށް ލަފާކުރެވެނީ ދީނީ ހޭލުންތެރިކަން. މިހާރު އަދި ދެންނެވޭނީ އެހާ ރަނގަޅެއް ނޫނޭ ދީނީ ހޭލުންތެރިކަން. އެކަށީގެންވާ ގޮތަކަށް ހިނގަމުން ނުދޭ ކަމަށް ބައެއް ކަންތައްތައް އިސްލާހު ވަމުން އެބަދޭ. އަދި އިސްލާހު ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތައް ވެސް އެބަ ކުރެވޭ. ވަރަށް ގިނަ ކުދިންގެ އެއްބާރުލުމާ އެއްކޮށް. ދެން އަޅުގަނޑު ދެކޭ ގޮތުން ހުރިހާ ކަމެއް ވާހަކަ ބަދަލުވެގެން ނުދާނެ ހިނދުކޮޅެއްގެ ތެރޭގަ. ދުވަސްގަނޑެއް ނަގާނެ ބަދަލުވެގެން ދިއުމަށް. ކުރީގަ އަޅުގަނޑުމެން ހޭލަގަތީރަށްވުރެ މިހާރު ރަނގަޅު ކުރިއަށް ދާލެއް. އަދި މުޅިން އަދާލަތު ޕާޓީ އުފެދުނު ފަހުން ރަނގަޅު އަދި އެއްތުރިން ކުރިއަށް ދާލެއް. ދީނީ ކަންތައްތައް ރަށުގެ މި ގިނަ މީހުން މިސްކިތަށް އަރާ، ގިނަ މިހާރު ޅަ ޒުވާނުން ވެސް ހަމަ ގިނައިން މިސްކިތަށް އަރާތަން އަޅުގަނޑުމެންނަށް ފެނޭ މިހާރު. އިހުނަށްވުރެން ގިނައިން. އަދި ހަމަ ރަނގަޅެއް ނޫން. ބޭބެ މި ނަންގަތީ ހަމަ ރަނގަޅެއް ނޫން. އެއީ މިކަމަށް ރަށުގެ ޒުވާނުން ކުރިއެރުމަކަށް އަދި ނުދޭ. މުސްކުޅިންނަކީ ދެން ހަމަ ދުވަސްވެ މުސްކުޅިވެފަ ތިބި މީހުންމާ އެމީހުން ކުޑަކުޑަކޮށް ކަމާ އުޅޭ. ޒުވާނުން މިކަމަކަށް އަދި ނެތް ތަރުހީބެއް މާބޮޑު. ބޭބެ މި ބުނީ ހަމަ ރަނގަޅަށް ތެދަށް މި ބުނީ. އެއީ ބޭބެ ކުޑަކޮށް އުޅެން މިސްކިތަށް ގޮސް އުޅޭއިރުގަ ބޭބެ ފެންނަ ފެނުމުން މި ބުނަނީ. އެއީ ނަމާދު ވަގުތުގެ ކުރިއަށްވެސް މިސްކިތަށް ދިޔުން ބޭބެ ދެކޭ ގޮތުގަ އެއީ ރަނގަޅު ކަންތައްތައް. ހަމަ ބަންގި ގޮވާ ސުންނަތްކޮށް ނިމުނީމަކާ ނޫން މީހުން ދާނީކީ. އޭގެ ކުރީވެސް ދާން ޖެހޭނެ. އެއީ އެކަން ހިތަށް އަރުވައިގެން އެކަމުގެ މައްޗަށް ހިތް ލަނބައިގެން އެކަމުގެ މައްޗަށް ލޯބި ބަހައްޓާ ހަމްދަރްދީ ވެގެން ދާން ޖެހޭނީ. އެހެނެއް ނުދޭ. ބޭބެ މި ބުނީ ހަމަ ރަނގަޅަށް އެ ވާހަކަ. ވަރަށް މަދު އަންނަލެއް ފަތިސް ނަމާދަށް މީހުން އިނގޭތޯ. އެއީ އަޅުގަނޑު މި ނަންގަތް ވާހަކަޔަކީ. އެކަމާ ވަރަށް އެއްގޮތަކަށް ހަމަ ވަރަށް ހަމަ ނެތޭ ބުންޏަސް ވަރަށް މަދުމަދު މީހަކު އަންނަނީ. އަޅުގަނޑަށް އިނގޭ އެއްޗަކީ އަޅުގަނޑު ދެން އެތާގަ އިންނަން ގަތީމަ އަޅުގަނޑަށް އެކަން ފެންނާތީ އެހެން މި ނަންގަތީ. މިސްކިތް ހަމަ ފަޅުތަނެކޭ އެއްގޮތެއް ބުންޏަސް ފަޅުފިލުވާލާއިރަކަށް ނާރާ މީހުންނެއް. ސަފެއް ދޮޅު ސަފުވެސް ހަމަ ކިރިޔާ ހަމަ ވަނީ. ބައެއް ރެޔަކަށް އެ ކުޑަ ކުދިން ވެސް ލައިގެން އެވަރުސް މި ވަނީ. އެއީ ރޭގަނޑުގެ އެންމެ ނިދި ފުރިހަމަ ވެގެން އަންނަނީ ފަތިސް ވެގެން އަންނަ ވަގުތީގަ. އެކަމަށް އެންމެން މި ތިބެނީ މަޝްޣޫލުވެފަ ނިދީގަ ތިބެނީ. އެ މީހަކު އެ ހޭލައިގެން އެ ނަމާދަށް ފަތިސް ނަމާދަށް ގޮސް އެއްގޮތަކަސް އެކަހަލަ ކަމަކާގެން ނޫޅޭ ވަރަށް. ވަރަށްވެސް މަދު. އަދި ވޭމަންޑޫ އިސްކޮށް ތިބޭ ބޭފުޅުން މި ދީނީ ކަންތައް ތަރައްގީ ކުރާކަށް މަސައްކަތެއް ނުކުރައްވާ. ދެން އަސްލު ގުރުއާން ޓީޗަރަކު ގެންނަން ވެސް އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު މީސްމީހުން ކައިރި ދެއްކިއްޖެ. ދެން އެކަމަކަށް ވެސް މާ ތަރުހީބެއް ނުލިބޭ. ދެން ބުނެވޭނީ މިރަށުގަ ހަމަ ދީނީ ހާލަތު ވަރަށް ދަށްކޮށޭ އުޅެނީ. މި ކޭބަލް ޓީވީގެ ކަންތައްތަކާގެން އެންމެ ބޮޑަށް މީހުން މަޝްޣޫލު ވެގެން އުޅެނީ. ދެން ނަމާދު ކުރުން ކަންތައްތައް ވެސް ވަރަށް މަދު. ވޭމަންޑޫ ދީނީ ކަންތައްތައް މިހާރު އާދައިގެ ގޮތަކަށް ރަނގަޅޭ ބުނެދެވޭނެ. ދެން ބައެއް މީހުންގެ ނަފްރަތު އޮވޭ ވޭމަންޑޫ އުޅޭ ޒުވާނުން އުޅޭ ދީނީ ކަންތައްތައް މާ ބޮޑަށް ދަނެގެން މީހުންގެ، އެމީހުންގެ ސަބަބުން ވޭމަންޑޫގެ ބައެއް މީހުން އެމީހުންނަށް ނަފްރަތު ކުރޭ. އެއީ އެކަމުގެ މައުލޫމާތު ނުލިބި އެކަންކަން ކުރަން އުޅުމުގެ ސަބަބުން. އެއީ ވޭމަންޑޫގެ ހާލަތު މިވަގުތު އޮތްގޮތް. ދެން އިތުރަށް ރަނގަޅު ކުރެވޭނެ ކިހިނެއް ކަންތައް؟ އިތުރަށް ރަނގަޅު ކުރެވޭ ގޮތަކީ ދީނީ ނަސޭހަތް ދޭން ރަނގަޅު އެކަމުގެ ތަޖުރިބާ ލިބިފަ ތިބޭ މީހުން ރަށްރަށަށް ޒިޔާރަތްކޮށް އެކަންކަން ކުރުމުން ރަށުގެ ރައްޔިތުން ހޭލުންތެރިވާނެ ކަމަށް ލަފާ ކުރެވޭ. އަޅުގަނޑަށް ދެންނެވޭނީ މާ ރަނގަޅެއް ނޫނޭ ދީނީ ހާލަތު ކަންތައްތައް. އެއީ އެބަހުރި އޭގެ ތަފާތު ދެން ބައެއް ކުދި މައްސަލަތައް އެބައުޅޭ. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު މި ދީނީ ދަރުސްތަކާ އެއްޗެހި ލިބި އޭގެ އަލީގަ އެ ދެކެވޭ ވާހަކަތަކާ ދޭތެރޭ ވަރަށް ބޮޑަށް ބައެއް މީހުން ނަފްރަތު ކުރޭ. އޭގެ އެއީ ގޯސް ކަންތައްތަކެއް ކަމަށް. އެ ކުރީގަ މި އުޅެވެނީ ރަނގަޅަށް ކަމަށް ބައެއް މީހުން ދެކެނީ. މިސާލަކަށް ކޮންކަހަލަ ކަންތަކެއް؟ މިސާލަކަށް މިހާރަކަށް ފަހަކަށް އައިސް މި ނަމާދު ކުރުމުގަ ވެސް އެބަ ފެނޭ އަހަރެމެންނަށް ތަފާތު ގޮތްތަކެއް ނަމާދު ކުރުމުގަ ބޭނުން ކުރެވޭ. އެއީ މި ސޫރަތް ފަށާއިރުގަ ބައެއް ބޭފުޅުން ބިސްމި ކިޔުމާ، އަނެއް ބޭފުޅުން ބިސްމި ނުކިޔުމާ. ދެން އެ ދެގޮތް ވެސް ރަނގަޅު ކަމަށް ވާތީ އެ ބައެއް ބޭފުޅުން ބިސްމި ނުކިޔާ އެބަ ކިޔޭ. އެކަމު ބައެއް މީހުން އެ ވިދާޅުވޭ އެ ހަމަ މުޅިން ގޯސް ކަމަށް، އެ ނުބައެކޭ، ބިސްމި ކިޔަން ޖެހޭނެ. އެކަހަލަ ތަފާތު. ދެން ތެދުވާއިރުގަ ވެސް އެބަހުރޭ، ސަޖިދައިން ތެދުވާއިރުގަ ވެސް ބައެއް ބޭފުޅުން މި އަތް މި ތަޅުމުގަ ޖައްސަވާފަ ތެދުވާ ތެދުވުން. އޭގަ ވެސް ބައެއް ބޭފުޅުން އެބުނޭ އެ ގޯސް ގޮތެކޭ، މިއޭ ރަނގަޅު ގޮތަކީ. އެކަމު އަޅުގަނޑުމެންނަށް މި އިނގެނީ މިހާރު މި ދެގޮތް ވެސް މި ހަމަ ރަނގަޅު ގޮތް ކަމަށް. އެހެން އެ ދެގޮތުން ވެސް ނަމާދުގަ ބޭނުން ކުރެވިދާނެ ކަމަށް. އެކަމު އެ ބައެއް ބޭފުޅުން އެބުނޭ އެ ހަމަ މުޅިން ގޯހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ދެކެ އެ ބޭފުޅުންނަށް އެ ހީވަނީ ކުރީއްސުރެ މި އުޅެވިފަ އޮތީ ނަމާދުގެ މި ކަންތައްތައް އެނގިފަ އޮތް މިންވަރަކީ އެއީ ހަމަ ސީދާ އޮންނަންވީ ގޮތޭ، ރަނގަޅު ގޮތޭ އެއީ.